สวัสดีค่ะ กระต่ายมัมสตอรี่ ถ่ายใหม่พี่น้อง ถ่ายใหม่ พาชมสวนหลังบ้าน มื้อหนึ่งอันแกว่งไปแกว่งมา หมู่เจ้าละปวดหัวนำ นี่พี่น้อง อันนี้เกิดขึ้นมาเอง โอ้ย ไม่ใช่ อันนี้ปลูกแล้วก็เกิดทุกๆปีนะคะ ที่ตากผ้า อันนี้ต้นที่เขาทำน้ำหวานนะคะ ที่ฝรั่งทำน้ำหวานเนาะ ต้นที่เขาทำน้ำหวาน อันนี้คือต้นหอมป่านะคะ เกิดขึ้นเองตามธรรมชาติ ไว้ใส่ป่นเนาะพี่น้องเนาะ ไว้ใส่ป่นใส่แจ่วจ้า อันนี้ก็หมากฮาลอนแหมพี่น้อง หมากมันตอนซ่อนตอนซ่อนดิ ขายได้ด้วยนะคะ แล้วก็อร่อยด้วยนะคะ ลูกชายชอบ โอ้ย ข่อยลืมพี่น้อง เวลาถ่ายกล้อง ข่อยก็เฮ็ดเร็ว เฮ็ดเร็วคักแน่ หมู่เจ้าตาลายนำ ขอโทษขออภัย อันนี้ก็ต้นแอปเปิ้ลพี่น้อง ต้นแอปเปิ้ล แอปเปิ้ลกับพลูมอนเด้อพี่น้องเด้อ แอปเปิ้ลกับพลูมอน อันนี้ผักสวนครัวหลังบ้าน พี่สาวแม่ตายมาปลูกไว้ กะบ่ทันได้ขึ้นดอกพี่น้อง ข่อยบ่ได้หดน้ำมัน ข่อยละเป็นบ่หดน้ำมันจักเทื่อ เออ ข่อยละสิดาค่ะ อันนี้ก็คือนั่นแหละพี่น้อง อันนี้ก็คือที่ของเฮาเด้พี่น้อง ที่ของเฮาหมด แต่ว่าบ่ทันมีผู้ใดเฮ็ดอีหยังมัน ผัวก็ขี้คร้านสำหรับผัวข่อย เฮ็ดเวียกหน้าเดียว อันนี้ก็เหมือนกันนะคะ แต่เราต้องมาดูว่ามันเป็นลูกอะไรบ้างเนาะ อันนี้ก็เป็นดอกไม้ที่พี่น้อง ดอกไม้ที่มัน เขาปลูกครั้งเดียวปีเดียวแล้วมันจะขึ้นปุ๊บมาอีกทุกๆปีนะพี่น้อง เบิ่งดู อันนี้ก็อันสตรอเบอรี่ที่แม่ตายสิเอาไปลง แม่ตายสิเป็นสวนสตรอเบอรี่ทั้งหลัง แต่ว่าแม่ตายบ่ทันได้ว่าง ปีนี้แม่ตายก็คือสิเอาไว้แบบนี้ก่อนพี่น้อง เพราะว่าเฮือนทางในเฮือนบ่ทันได้แล้ว ก็เลยบ่มีเวลามาเฮ็ดทางนอกแหมพี่น้อง ความหมาย อันนี้คือต้นแอปเปิ้ลนะพี่น้องเด้อ ต้นแอปเปิ้ล ต้นแอปเปิ้ล เดี๋ยวสิมาถ่ายตอนมันเป็นหมากเด้อพี่น้องเด้อ แอปเปิ้ล จักสิแซ่บบ่แซ่บพี่น้อง แต่ฝรั่งส่วนมากคันเป็นต้นน้อยๆ เขาบ่กินกันมากมายเด้พี่น้อง ถ้าแม่ตายบ่สนแล้ว แม่ตายมักเนาะ อันนี้เพิ่นว่ามันเป็นพลูมอนว่าซั่น มันสิเป็นจั่งใด ตอนมันเป็นดอกอัน บ่ได้ถ่ายให้เบิ่งเนาะ เป็นดอกเต็มต้นเลยเด้พี่น้อง ดอกเต็มเลย อันนี้คือดอกไม้ ดอกไม้ เขาสิกลนไปปลูกหน้าบ้านให้มันหมดนี่ ซุมนี่ เขาสิกลนไปปลูกหน้าบ้านให้มันหมด ฮะ อันนั้นผักหญ้าตั๊กแตน เขาสิเก็บมาป่นอยู่ กินกับป่นอยู่ อันนั้น อันนี้ก็แกงใส่ปลาที่พี่น้อง อันละบาเบอร์นี่ อันนี้ เนี่ย แกงใส่ปลา อันนี้ก็จักต้นนี้ยัง เบิ่งพู้นน่ะ มันเหิก มันเหิก จักอีหยัง จักอีหยัง คนเก่า ซื้อขี้คร้านเนาะ โอ้ เฮาก็เห็นฝรั่งขี้คร้าน คนเก่าเขาเจ้าบ่อันนั้นแหมพี่น้อง เขาเจ้าบ่เบิ่งคือใดบุ บ่เบิ่ง บ่อันถางหญ้า บ่อีหยังแหมพี่น้อง บ่เฮ็ดเอาแหม โอ้ย จักต้นหยังบุ ข่อยก็บ่ตัดถิ่มนะ ข่อยเสียดายเนาะ เด้อพี่น้องเด้อ ข่อยสิย่างค่อยๆ ข่อยย่านหมู่เจ้าวีน เนี่ย ข่อยย่างมา เป็นงานสร้างงานใหญ่เลยพี่น้อง หม่องนี้นะ เป็นงานสร้างงานใหญ่เลยเนาะ เป็นงานสร้างงานใหญ่เลย พู้นน่ะ บางคนอื่นเขาไปตัดหญ้าฮอดพู้น เขาก็บ่ตัดมาฮอดพี้ซั่นเด้ บ่ตัดให้ซั่นเด้ คันว่าเป็นที่ของหลวงหั้นนะ ที่ของเฮามันสิฮอดนี่ มันสิฮอดนี่ว่าซั่น ที่ของเฮามันสิฮอดนี่ แล้วนอกนั้นเป็นที่ของหลวง แต่ว่าพ่อใหญ่อันฝั่งนั้นลาวบอกว่าปลูกโลด ปลูกโลดว่าซั่น แม่ไตก็สิมาปลูกเฮ็ดสวนสตรอเบอรี่อยู่นี่ นี่ แต่ว่าต้องเป็นปีหน้าพี่น้อง แม่ไตกะว่าถ้ามีอ้ายคนไทยมาเก็บหมากไม้ แม่แต่สิจ้างเขาเจ้ามาขุดซอยแหมพี่น้อง แม่แต่สิจ้างเขาเจ้ามาขุดซอยแหม หมวดอ้ายที่แม่แต่ฮู้จักแหม แม่แต่คิดว่าเด้อ อันนี้ก็กินได้เด้พี่น้อง อันนี้เป็นผักเด้นี่นะ คือนะเป็นผักเด้นี่นะ ผักบงหาร ผักอันนี้มันเป็นวิตามินหลายคัก แต่ว่ามันดาดไหมพี่น้อง มันตอดไหม แต่เฮ็ดคลิปอยู่ แต่เฮ็ดคลิปบ่ทันได้แล้ว คลิปมันตอด คลิปมันตอดแล้วกัน คลิปผักอันนี้ เห็นพุ้นน่ะ ใบมันร่วง มันมีแต่สิเป็นหมากเท่านั้นพี่น้อง ก็รอชมแล้วกันว่ามันคือหมากอีหยังเนาะ เอ้า บ่แม่นอันเดียวกันติ มันคือไปกระดออยู่นั่น นี่ ข้อยสิโกนหนี บ่โกนหนี แต่โกนแบ่งแหมพี่น้อง ข้อยสิโกนแบ่งไปไว้ทางหน้า ข้อยสิโกนแบ่งไปไว้ทางหน้า อันนั้นคือสวนบ้านเพิ่นดอกนั่น บ้านเพิ่น เพิ่นเฮ็ดดีดี พ่อตู้ พ่อใหญ่เพิ่นเฮ็ดดีดีพี่น้อง เพราะว่าเขาเจ้าเฮ็ดลำนำเนาะ อันนี้แม่ไตรีโนเวทเฮือนเพิ่นก็ต้องก่ออันนี้ก่อนเนาะ ซอย แต่ว่าจักสิตอนใดผัวนั่น โอ้ย ผัวเฮ็ดเวียกหน้าเดียว เดี๋ยวนะพี่น้อง อันนี้ก็มันเกิดขึ้นทุกๆปี ปลูกไว้แล้วมันก็เกิดขึ้นมาอีก มันก็รอแต่มีดอกพี่น้อง อันนี้ก็งามคัก อันนี้ก็ดีคัก แม่ไตมักแฮง เบิ่งเด้อ ในเฮือนบ่ถ่ายให้เบิ่ง เพราะว่ามันรก มันบ่ทันได้เรียบร้อย อันนี้ก็เกิดขึ้นทุกๆปีเด้อพี่น้องเด้อ เกิดขึ้นทุกๆปี นี่ อันนี้ก็เป็น นี่พี่น้อง อันนี้ก็เป็นกุหลาบเลื่อย กุหลาบเลื่อยเด้อพี่น้องเด้อ มันก็เกิดขึ้นทุกๆปีคือกันนะคะ อันนี้ก็จักอีหยัง ถ้ารอเบิ่ง อันนี้ก็ต้นแอปเปิลเหมือนกันพี่น้อง ต้นแอปเปิลคือกันเด้อพี่น้องเด้อ ต้นแอปเปิล แต่ว่าก็ถ้ารอเบิ่งว่ามันสิแซ่บ มันสิหวาน มันสิอีหยังบ่ อันนี้ก็งานสร้าง งานใหญ่ งานหนัก งาน แม่ไตขุดออก มันก็มีแต่ฮากพี่น้อง มันมีแต่ฮากเนาะ มีแต่ฮาก แต่ว่าก็ต้องขุดฮากอีกพุ้นน่ะ อันนี้ก็เอามาลง เอามาปลูก อันนี้ก็งามพี่น้อง อันนี้ก็งาม ถือว่างามใช้ได้อยู่ เพราะว่าเจ้าของเก่าเขา ตั้งแต่สมัยใดแล้วบุ เขาเฮ็ดไว้ แต่เขาบ่ได้ดูแลแหมพี่น้อง เขาเจ้าบ่ได้มาเบิ่งดูแลแหม อันนี้แม่ไตปลูกหอมบัว ปลูกหอมบัวไว้ อันนี้แม่ไตเอามา มันก็สูนจังเลยนี่ล่ะ เอ๊ะ บ่ตายตัวละเนาะ นี่แม่ไตลองโกนมา โอ้ มันสิได้ย้อนอยู่ แม่ไตสิเฮ็ดสเปซนี่ไปเป็นปลูกไว้พี่น้อง ปลูกเป็น ปลูกดอกไม้เนาะ แฟนแม่ไตบอกว่าลาวสิเฮ็ดฮั้ว เฮ็ดฮั้วก็จั่งเฮ็ด เพราะว่าสิเฮ็ดอันนี้เป็นฮั้ว สิเฮ็ดต้นอันนี้เป็นฮั้วพะนะ อันนี้ก็เกิดเองพี่น้อง อันนี้ก็เกิดเองเนาะ เกิดเอง เกิดเองทุกปี จักเขาเจ้าปลูก จักมันเกิดเองก็บ่จัก อันนี้ปุ๋ยเปลือกไข่แม่ไตเอามาเทลงซื่อดอกนี่ ให้มัน อันนี้ก็เกิดเอง อันนี้ก็งามพี่น้อง งามเนาะ อันนี้เกิดเองเด้อพี่น้องเด้อ ต้นอันนี้ก็แอปเปิลน้อย แอปเปิลอีหยังบุ แอปเปิลขี้นก แอปเปิลไว้ให้อีหยังกินบ่ฮู้ มันบ่แซ่บดอกอันนี้น้อยๆ แม่แต่สิหั่นลงอยู่ มันหงำ มันหงำต้นนั้นเนาะ ต้นนั้น นี่แหละพี่น้อง บ้านพออยู่ บ้านพอเพียงเนาะ อยู่กันแค่สี่คน อยู่ง่ายๆ สบายๆ เอาละเด้อพี่น้อง อันนี้ก็คือเป็นคลิปแก้มือ มื้อหนึ่งนั่นมันแกว่งโพดแหม แม่ไตเฮ็ดคลิปบ่เป็นแหม เฮ็ดจับคลิปบ่เป็น มันแกว่งไปแกว่งมา ย้านหมู่เจ้าวินหัว ย้านหมู่เจ้าด่าข้อยเนาะ นั่นล่ะพี่น้อง มื้อนี้แม่ไตก็สิลาไปก่อน เอาไว้พ้อกันใหม่ในคลิปหน้านะคะ อย่าลืมกดไลค์ กดติดตาม กดกระดิ่ง เพื่อเป็นกำลังใจให้แม่ไตนะคะ เดี๋ยวแม่ไตสิหาคลิปมาลงอีกเรื่อยๆ นะคะ ตอนนี้ช่วงนี้ก็ยากๆ พี่น้อง บ่ค่อยได้เฮ็ดคลิป ห่างหายจากเฮ็ดคลิปเป็นอาทิตย์ โอเค มื้อนี้แม่ไตต้องลาไปก่อน ขอบคุณและสวัสดีค่ะ